আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন, আর আমিও আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারারে দেখাইমু কিলাখান অতা পুরন কারি কিলাখান রান্ধইন। ইছা, অতা ইছা ফ্রেশ ইছা, আমি শপ থাকি আনছি। তো আপনারা, আনছি বাদে ওটারে সুন্দর করিয়া ক্লিন করমু, ক্লিন করিয়া আর আমি কিলাখান বাংলাদেশি স্টাইলে একবারে ইজি আর যে কুইকলি রান্ধে দেখাইমু। তখন খুব সকলতা ক্লিন করি লাইছি আর কিতা তেল উল দিয়া পেঁয়াজ কিতা দিলাইছি। ইতা তুলতাম মনো নাই ভিডিও না নি, আমি কিতা মনে কর গফো লাগি গেছিলাম, কুনোখানো মাতো লাগি গেছিলাম আর ভুলি গেছি তুলতাম ভিডিওর মাঝে। সো আপনারা বুঝা নিবা কি যেনে কতখান তেল দেখরা না নি আপনারা। আর অত সুন্দর করি কাটবা, অনিয়ন কাটিয়া আর কিতা অত ডালবা, তেল ও কিতা লবণ ডালবা কি, যতখান পারইন অতখান ডালি লিবা। কিতা আপনারা যতখান খাইন না কি ওলাখান। তো আমি যতখান খাইমু অতখান করছি। তো কিতা বাদে কিতা করইন, আদা রসুনর পেস্ট দিবা, আর জ্বলি যার না কিতা কাঁচামরিচও দিবা। তো আপনারা ওলান দিবা কি দিয়া রানবা, খাইয়া দেখবা নিজে মজা লাগে। আর ওলাখান লাড়বা কি আমার লাখান। তো যে সুন্দর আর যে কুইকলি দেখছইন না নি অই যায় ইতা। তখন ওলাখান ব্রাউন ওলাখান পেঁয়াজ অই গেলে না নি কিতা করবা আপনারা, যা কিতা, ও কিতা, ও কিতার পাউডার আছে, যে কারি পাউডার আছে যেনে, 1 টেবুল স্পুন দিবা, মরিচর পাউডার দিবা, হলুদর পাউডার দিবা, বেশি নায়, থুড়া থুড়া করি দিবা কি। আপনারা যতখান যেলান খাইন না কি, যেলান রান্ধইন না কি, ওলান রানবা, আপনারা সকলেও চিনইন কিলাখান রান্ধইন। তো আমি আর কি ওলাখান রান্ধি। তো আপনারা দেখিলাউক্কা কিতা করি। তো যে সুন্দর একটা কালার অইছে দেখরা নি, আর তেল যে থুড়া দিছি, তেল বেশি খাওয়া ভালা নায়, আপনারা জানইন। তো তেল যে থুড়া দিছি। তো কিলাখান লাগের আমার রেসিপি আজকে, আমি, আমার গেছে, আপনারার গেছে তো যে ভালা লাগবো আমি জানি, ওলাখান আপনারা ট্রাই করবা। বাদে কিতা করবা, তো যেনে ক্লিন করি থইছইন, ইছা অতা পুরন অতা থইছইন না নি, সুন্দর করিয়া ধইয়া তো গুন দিবা। তো যে যেলাখান খাইন না কি ওলাখান করবা। আপনারা যদি চাইন অতা পুরনর স্কিন যদি তুলিয়া যদি আপনারা কিতা করতা চাইন করতা পারবা, আর যদি লাগাইল থাকে তে থাকতে পারবো। তো আমরা ওলাখান মজা লাগে, ভালা পাই। তো ওলাখান করছি। সো ওলাখানও অই যাইবো দেখবা নে আপনারা কিলাখান দেখবা, কিলাখান আগে আছিল আর কিলাখান পরে অইছে। তো কারি দেখবা আপনারা কত সুন্দর কালার অয়, কত সুন্দর অয়, আর যে মজা অইছে এই কারিটা। আমি রাঁধছি যে মজা লাগছে আমার গেছে। তো নিজে রানলে তো যে কোনো জিনিসও মজা লাগবো। তো আপনারা যদি ভালা লাগে like, comment, share করিও আপনারা। আর আমার লগে থাইক্কা যেলাখান আছইন। সো আজকে ভিডিওটা কিলাখান লাগছে, রাত্রে অত লেট অই গেছে, অত লেট আমি মাতরাম, ইয়া, এখন ঘুমাই যাইমু আমি মাতিয়া। সো আপনারা ভালা লাগলে like, comment, share করিও। সকল ভালা থাইক্কা, আল্লাহ হাফিজ, আসসালামু আলাইকুম। ও কইতাম মনো নাই, বাখর পাতা দিতে অইবো লাস্টে দি আপনারা। সো ওলাখান বাখর পাতা দিলাইবা। বাখর পাতা তো দৌ লাগে না নি, তো দিলাইবা কি ওলাখান বাখর পাতা থাকলে। সো আরবার বিদায় লইলাই, আসসালামু আলাইকুম, আল্লাহ হাফিজ।